రంగంపేట శివారు ఏడీబీ రోడ్డుపై కాంక్రీట్ మిల్లర్ లారీ దగ్ధమైంది. షార్ట్ సర్క్యూట్ కారణంగా ఈ అగ్ని ప్రమాదం జరిగినట్లు భావిస్తున్నారు. దట్టమైన పొగతో మంటలు వ్యాపించడంతో స్థానికులు భయాందోళనకు గురయ్యారు. ఏడీపీ రోడ్డు నిర్మాణ పనుల కోసం వచ్చి కాంట్రాక్టు మిల్లర్ రాలీని ఢీ కొట్టడంతో పక్కకి నిలిపి ఉంచారు. మిల్లర్ ఆన్ చేసుకుని ఒక్కసారిగా మంటలు వ్యాప్తించాయి. ఏడీపీ రోడ్డులో పనిచేస్తున్న కార్మికులు స్థానికులు మంటలను అదుపు చేశారు. ఫైర్ ఇంజన్ కూడా హుటాహుటిన ఘటనా స్థలానికి చేరుకుని అగ్నిమాపక సిబ్బంది మంటలు ఆర్పారు. Isto vill du på det? Det är på